ในบทเรียนนี้เราจะมาเรียนเกี่ยวกับโต๊ะกันครับคำว่าแช็กสางแช็กซังหมายถึงโต๊ะในภาษาเกาหลีซึ่งสื่อถึงเฟอร์นิเจอร์ที่มีพื้นผิวเรียบสำหรับใช้เขียนอ่านหรือทำงานโดยทั่วไปจะพบได้ในสำนักงานโรงเรียนหรือห้องนอนโต๊ะตัวใหญ่ 책상이 커요. 책상이 커요. 책상이 커요. โต๊ะตัวเล็ก 책상이 작아요. 책상이 작아요. 책상이 작아요. มีโต๊ะอยู่ 책상이 있어요. 책상이 있어요. 책상이 있어요. นั่งที่โต๊ะ 책상에 앉아요. 책상에 앉아요. 책상에 앉아요. เช็ดโต๊ะ 책상을 닦아요. 책상을 닦아요. 책상을 닦아요. โต๊ะสะอาด 책상이 깨끗해요. 책상이 깨끗해요. 책상이 깨끗해요. โต๊ะหนัก 책상이 무거워요. 책상이 무거워요. 책상이 무거워요. นี่คือโต๊ะของฉัน 내 책상입니다. 내 책상입니다. 내 책상입니다. หนังสือบนโต๊ะ 책상 위에 책. 책상 위에 책. 책상 위에 책. ซื้อโต๊ะ 책상을 사요. 책상을 사요. 책상을 사요. โต๊ะสวย 책상이 예뻐요. 책상이 예뻐요. 책상이 예뻐요. เป็นโต๊ะไม้ 나무 책상입니다. 나무 책상입니다. 나무 책상입니다. เป็นโต๊ะสีขาว 하얀 책상이에요. 하얀 책상이에요. 하얀 책상이에요. ย้ายโต๊ะ 책상을 옮겨요. 책상을 옮겨요. 책상을 옮겨요. โต๊ะแข็งแรง 책상이 튼튼해요. 책상이 튼튼해요. 책상이 튼튼해요. เรียนที่โต๊ะ 책상에서 공부해요. 책상에서 공부해요. 책상에서 공부해요. มีโต๊ะเยอะ 책상이 많아요. 책상이 많아요. 책상이 많아요. โต๊ะแคบ 책상이 좁아요. 책상이 좁아요. 책상이 좁아요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับเก้าอี้กันค่ะคำว่ายูอิจาในภาษาเกาหลีหมายถึงเก้าอี้ซึ่งหมายถึงเฟอร์นิเจอร์ที่ออกแบบมาเพื่อให้คนนั่งโดยทั่วไปจะมีพนักพิงและมี4 ขามีเก้าอี้ค่ะ 의자가 있어요. 의자가 있어요. 의자가 있어요.
เก้าอี้สวยค่ะ 의자가 예뻐요. 의자가 예뻐요. 의자가 예뻐요. นั่งบนเก้าอี้ค่ะ 의자에 앉아요. 의자에 앉아요. 의자에 앉아요. เป็นเก้าอี้ตัวเล็กค่ะ 작은 의자예요. 작은 의자예요. 작은 의자예요. เป็นเก้าอี้ตัวใหญ่ค่ะ 큰 의자예요. 큰 의자예요. 큰 의자예요. เก้าอี้แข็งค่ะ 의자가 딱딱해요. 의자가 딱딱해요. 의자가 딱딱해요. เก้าอี้นุ่มค่ะ 의자가 푹신해요. 의자가 푹신해요. 의자가 푹신해요. เป็นเก้าอี้ไม้ค่ะ 나무 의자예요. 나무 의자예요. 나무 의자예요. เป็นเก้าอี้สีแดงค่ะ 빨간 의자예요. 빨간 의자예요. 빨간 의자예요. เป็นเก้าอี้สีน้ำเงินค่ะ 파란 의자예요. 파란 의자예요. 파란 의자예요. มีเก้าอี้เยอะค่ะ 의자가 많아요. 의자가 많아요. 의자가 많아요. เก้าอี้ราคาแพงค่ะ 의자가 비싸요. 의자가 비싸요. 의자가 비싸요. เช็ดเก้าอี้ค่ะ 의자를 닦아요. 의자를 닦아요. 의자를 닦아요. ย้ายเก้าอี้ค่ะ 의자를 옮겨요. 의자를 옮겨요. 의자를 옮겨요. เป็นเก้าอี้ที่นั่งสบายค่ะ 편한 의자예요. 편한 의자예요. 편한 의자예요. เป็นเก้าอี้ของฉันค่ะ 제 의자예요. 제 의자예요. 제 의자예요. เป็นเก้าอี้ของเพื่อนค่ะ 친구 의자예요. 친구 의자예요. 친구 의자예요. เก้าอี้พังแล้วค่ะ 의자가 고장났어요. 의자가 고장났어요. 의자가 고장났어요. ในบทนี้เราจะเรียนเกี่ยวกับตู้เสื้อผ้ากันค่ะ OS จัง อดจัง ในภาษาเกาหลีหมายถึงตู้เสื้อผ้าค่ะ เป็นเฟอร์นิเจอร์ชิ้นใหญ่หรือตู้ที่ออกแบบมาเพื่อใช้สำหรับแขวนหรือเก็บเสื้อผ้าและของใช้ส่วนตัวค่ะ ตู้เสื้อผ้าใหญ่มากค่ะ 옷장이 커요. 옷장이 커요. 옷장이 커요. ตู้เสื้อผ้าเล็กค่ะ 옷장이 작아요. 옷장이 작아요. 옷장이 작아요. มีเสื้อผ้าอยู่ในตู้เสื้อผ้าค่ะ 옷장에 옷이 있어요. 옷장에 옷이 있어요. 옷장에 옷이 있어요.
เปิดตู้เสื้อผ้าค่ะ 옷장을 열어요. 옷장을 열어요. 옷장을 열어요. ปิดตู้เสื้อผ้าค่ะ 옷장을 닫아요. 옷장을 닫아요. 옷장을 닫아요. เป็นตู้เสื้อผ้าไม้ค่ะ 나무 옷장이에요. 나무 옷장이에요. 나무 옷장이에요. เป็นตู้เสื้อผ้าสีขาวค่ะ 하얀 옷장이에요. 하얀 옷장이에요. 하얀 옷장이에요. ตู้เสื้อผ้าว่างเปล่าค่ะ 옷장이 비었어요. 옷장이 비었어요. 옷장이 비었어요. ซื้อตู้เสื้อผ้าค่ะ 옷장을 사요. 옷장을 사요. 옷장을 사요. ตู้เสื้อผ้าหนักค่ะ 옷장이 무거워요. 옷장이 무거워요. 옷장이 무거워요. มีกางเกงอยู่ในตู้เสื้อผ้าค่ะ 옷장에 바지가 있어요. 옷장에 바지가 있어요. 옷장에 바지가 있어요. มีหมวกอยู่ในตู้เสื้อผ้าค่ะ 옷장에 모자가 있어요. 옷장에 모자가 있어요. 옷장에 모자가 있어요. จัดระเบียบตู้เสื้อผ้าค่ะ 옷장을 정리해요. 옷장을 정리해요. 옷장을 정리해요. ตู้เสื้อผ้าสะอาดค่ะ 옷장이 깨끗해요. 옷장이 깨끗해요. 옷장이 깨끗해요. เป็นตู้เสื้อผ้าใหม่ค่ะ 새 옷장이에요. 새 옷장이에요. 새 옷장이에요. ตู้เสื้อผ้าอยู่ในห้องค่ะ 옷장이 방에 있어요. 옷장이 방에 있어요. 옷장이 방에 있어요. ย้ายตู้เสื้อผ้าค่ะ 옷장을 옮겨요. 옷장을 옮겨요. 옷장을 옮겨요. เป็นตู้เสื้อผ้าที่สวยค่ะ 예쁜 옷장이에요. 예쁜 옷장이에요. 예쁜 옷장이에요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับกระจกกันค่ะ คำว่า "geo" ในภาษาเกาหลีหมายถึงกระจกซึ่งหมายถึงพื้นผิวที่สะท้อนแสงช่วยให้มองเห็นภาพของวัตถุที่อยู่ด้านหน้าได้อย่างชัดเจน ส่องกระจกค่ะ 거울을 봐요. 거울을 봐요. 거울을 봐요. กระจกสะอาดค่ะ 거울이 깨끗해요. 거울이 깨끗해요. 거울이 깨끗해요. กระจกบานใหญ่ค่ะ 거울이 커요. 거울이 커요. 거울이 커요. กระจกบานเล็กค่ะ 거울이 작아요. 거울이 작아요. 거울이 작아요. กระจกสวยค่ะ 거울이 예뻐요. 거울이 예뻐요.
거울이 예뻐요. เช็ดกระจกค่ะ 거울을 닦아요. 거울을 닦아요. 거울을 닦아요. มีกระจกอยู่ในห้องค่ะ 방에 거울이 있어요. 방에 거울이 있어요. 방에 거울이 있어요. ซื้อกระจกมาแล้วค่ะ 거울을 샀어요. 거울을 샀어요. 거울을 샀어요. สะท้อนในกระจกค่ะ 거울에 비춰요. 거울에 비춰요. 거울에 비춰요. กรุณามองที่กระจกค่ะ 거울을 보세요. 거울을 보세요. 거울을 보세요. เป็นกระจกทรงกลมค่ะ 동그란 거울이에요. 동그란 거울이에요. 동그란 거울이에요. มีกระจกพกพาค่ะ 손거울이 있어요. 손거울이 있어요. 손거울이 있어요. มีกระจกในห้องน้ำค่ะ 화장실에 거울이 있어요. 화장실에 거울이 있어요. 화장실에 거울이 있어요. กระจกเป็นประกายค่ะ 거울이 반짝거려요. 거울이 반짝거려요. 거울이 반짝거려요. ต้องการกระจกค่ะ 거울이 필요해요. 거울이 필요해요. 거울이 필요해요. กระจกหนักค่ะ 거울이 무거워요. 거울이 무거워요. 거울이 무거워요. แขวนกระจกค่ะ 거울을 걸어요. 거울을 걸어요. 거울을 걸어요. เป็นกระจกอันใหม่ค่ะ 새 거울이에요. 새 거울이에요. 새 거울이에요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับหน้าต่างกันค่ะชางมุนในภาษาเกาหลีหมายถึงหน้าต่างซึ่งหมายถึงช่องเปิดที่ผนังอาคารหรือยานพาหนะมักปิดด้วยกระจกเพื่อให้แสงและอากาศถ่ายเทได้และเพื่อให้มองเห็นทิวทัศน์ภายนอก เปิดหน้าต่าง 창문을 열어요. 창문을 열어요. 창문을 열어요. ปิดหน้าต่าง 창문을 닫아요. 창문을 닫아요. 창문을 닫아요. หน้าต่างบานใหญ่ 창문이 커요. 창문이 커요. 창문이 커요. หน้าต่างบานเล็ก 창문이 작아요. 창문이 작아요. 창문이 작아요. หน้าต่างสะอาด 창문이 깨끗해요. 창문이 깨끗해요. 창문이 깨끗해요. หน้าต่างสกปรก 창문이 더러워요. 창문이 더러워요. 창문이 더러워요. มองออกไปนอกหน้าต่าง 창문 밖에 봐요.
창문 밖에 봐요. 창문 밖에 봐요. อยู่ข้างหน้าต่าง 창문 옆에 있어요. 창문 옆에 있어요. 창문 옆에 있어요. เช็ดหน้าต่าง 창문을 닦아요. 창문을 닦아요. 창문을 닦아요. มีหน้าต่างเยอะ 창문이 많아요. 창문이 많아요. 창문이 많아요. มองที่หน้าต่าง 창문을 봐요. 창문을 봐요. 창문을 봐요. หน้าต่างเปิดอยู่ 창문이 열려 있어요. 창문이 열려 있어요. 창문이 열려 있어요. หน้าต่างปิดอยู่ 창문이 닫혀 있어요. 창문이 닫혀 있어요. 창문이 닫혀 있어요. เป็นหน้าต่างที่กว้าง 넓은 창문이에요. 넓은 창문이에요. 넓은 창문이에요. เป็นหน้าต่างที่สวย 예쁜 창문이에요. 예쁜 창문이에요. 예쁜 창문이에요. มีดอกไม้อยู่ที่หน้าต่าง 창문에 꽃이 있어요. 창문에 꽃이 있어요. 창문에 꽃이 있어요. ฝนตกที่หน้าต่าง 창문에 비가 와요. 창문에 비가 와요. 창문에 비가 와요. แสงส่องผ่านหน้าต่างเข้ามา 창문으로 빛이 와요. 창문으로 빛이 와요. 창문으로 빛이 와요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับประตูกันค่ะ มุนหมายถึงประตูในภาษาเกาหลีซึ่งหมายถึงบานประตูที่ใช้เปิดหรือปิดทางเข้าออกของห้อง อาคารหรือยานพาหนะ เปิดประตูค่ะ 문을 열어요. 문을 열어요. 문을 열어요. ปิดประตูค่ะ 문을 닫아요. 문을 닫아요. 문을 닫아요. ประตูบานใหญ่ค่ะ 문이 커요. 문이 커요. 문이 커요. ประตูบานเล็กค่ะ 문이 작아요. 문이 작아요. 문이 작아요. ประตูเปิดออกค่ะ 문이 열려요. 문이 열려요. 문이 열려요. ประตูปิดลงค่ะ 문이 닫혀요. 문이 닫혀요. 문이 닫혀요. มีประตูอยู่ข้างหน้าค่ะ 앞에 문이 있어요. 앞에 문이 있어요. 앞에 문이 있어요. เป็นประตูสีฟ้าค่ะ 파란 문이에요. 파란 문이에요. 파란 문이에요. เป็นประตูไม้ค่ะ 나무 문이에요. 나무 문이에요.
나무 문이에요. เคาะประตูก๊อกก๊อกก๊อกค่ะ 문을 똑똑똑 해요. 문을 똑똑똑 해요. 문을 똑똑똑 해요. ประตูหนักค่ะ 문이 무거워요. 문이 무거워요. 문이 무거워요. มองเห็นประตูตรงนั้นค่ะ 저기 문이 보여요. 저기 문이 보여요. 저기 문이 보여요. ล็อกประตูค่ะ 문을 잠가요. 문을 잠가요. 문을 잠가요. ประตูสีแดงสวยมากค่ะ 빨간 문이 예뻐요. 빨간 문이 예뻐요. 빨간 문이 예뻐요. มองดูประตูบานใหญ่ค่ะ 큰 문을 보세요. 큰 문을 보세요. 큰 문을 보세요. ยืนอยู่หน้าประตูค่ะ 문 앞에 서요. 문 앞에 서요. 문 앞에 서요. เป็นประตูเหล็กค่ะ 철제문이에요. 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 ผลักประตูค่ะ 문을 밀어요. 문을 밀어요. 문을 밀어요.